โอ้ย เจ้า โอ้ย ปลาเข็งหน่อยเก่านั่นแหละ พ่องาม ปลาเข็ง โอ้ย ได้อยู่ โอ้ย ปลาดุก ปลาดุกเขาเป่าสิ เป็นหยัง ปลาเข็งแดดเพิ่นมันไปเกี่ยวกับ ปลาดุก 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 โอ้ย บ่ได้ไปอย่าง เกี่ยวกับเขาลงเลยเขาบ่ ฮะ สวัสดีครับ สวัสดีตอนเที่ยงๆ ครับพี่น้อง สวัสดีที่สุหม่องสุบอน เปลี่ยนคาวเบ็ดใหม่ครับมื้อนี้ ไปใส่งวดที่แล้วครับ หมู่ทีมงานเบาปุ๋ยก็บ่หมาน เพราะว่ามันเบ็ดดวงใหญ่บ่ หรือว่าแม่นมันเบ็ดเก่าเบ็ดแต่ปีกายนี่ครับ บ่ได้เปลี่ยน ฟ้าวหน้าฟ้าวหลังก็เลย อั่น ไปใส่เบิ่งกันเถาะ ไปเบิ่งวิเคราะห์แล้วมันแบบ มันบ่ถืกว่าไง คือมันวิ่นอยู่แต่ว่ามันบ่เกาะปลาแหม สังเกตเบิ่งแล้ว ก็เลยมาเปลี่ยนคาวเบ็ดใหม่ นี่ครับ คันเบ็ด แม่ตู้ว่า คันเบ็ดเจ้าบ่ถืกเจ้าคือบ่เปลี่ยนใหม่ไปรุ่นเพิ่นว่า ก็เลยไปซื้อเบ็ดมา นี่ครับ เบอร์ 13 เบอร์ 13 กาปลาปากแหลม ก็เลยว่าเปลี่ยนมึงนะ หาเทียมันหมาน กับแม่ตู้ว่า ชวนใส่เบ็ด พาข้อยใส่เบ็ดนี่เปียกไปรุ่นมันนั่น ลาวไป อั่น ลงหญ้าผักอีหินอยู่นี่ งันน่านดิ้นตามตามอยู่ว่าซั่นว่า มาสนุก ใส่ซะเปียงมื้อแลงเฮาบัดนั้น ก็เลยสิ พอดีก็สิเปลี่ยนคาวเบ็ดแล้ว จั่งสิไปใส่เบ็ดมื้อแลง หาเทียหมานครับ หาเทียพอได้อยู่ได้กิน ตาก็บ่ดีดอกพี่น้องเอ้ย เศร้าหน้าเศร้าหลังอยู่นี่ ปั่นแบบนี้แหละ ไปดูเฮ็ดแบบนี้ ประมาณนี้ นี่เฮ็ดแบบนี้ปึ๊บ นี่หมุน หมุน ห้ารอบ หกรอบไปเนี่ย ตามประมาณ ปริมาณพอสมควร กำหนดบ่ได้ ก็สิดึงส่วนนี้ขึ้นมาเลยพี่น้อง เนี่ยก็เบ็ดไปดูเสร็จจั่งซี้ ดึงแน่นๆ เมื่อเดี๋ยวมาประมาณ แต่กี้เฮ็ดบ่เป็นดอก เศร้าหน้าเศร้าหลังคือกันนั่นล่ะ ไปเห็นเขาเจ้าเฮ็ดบ้า เขาเจ้ามาเฮ็ดดีๆ แท้นะ เฮ็ดดีๆ แท้ก็เลยไปฝึกเฮ็ดนำเพิ่น ก็เลยมาฝึกเบาปุ๋ยล่ะ ฝึกเบาปุ๋ยอยู่ โอ้ย ข้อยบ่ถนัดดอก วัยรุ่นเพิ่นน่ะ เอาสูตรเก่าข้อยซะเถาะ ว่าซั่น ก็เพิ่นว่าเนาะ สูตรไผสูตรมัน แต่ว่าสูตรนี้คิดว่ามั่นใจอยู่ว่ามันบ่เป็นตาหลุดง่าย มันบ่แม่นถักปอก คันถักปอกมันก็เป็นอีกแบบหนึ่ง แต่ว่าผู้หมานผู้บ่คือว่าแหละเนาะ หาอยู่หากินครับ อีสานบ้านเฮา ก็พอดีมีเอฟซีอยู่พู้นทางลำปางพู้น โทรมาเล่นนำวัยรุ่น เอ้า แม่ตู้ติ งอกๆ โอ้ย บัดนี้บ่แม่นว่าห้วย แม่ตู้นี่ผัวผีบ้าบ่ มันนั่งเว้าเบบๆ อยู่ผู้เดียว โอ้ย เว้ากับพี่กับน้อง ใส่กันนี่ จ้า สวัสดีจ้า โอ้ย เฮ็ดเบ็ดอยู่ เจ้า เบ็ด ว่าปลาคอใหญ่ดิ้นต่ำๆ อยู่งันนาซั่นนี่ แม่น นกหญ้ามันวางข่อยเล่นเป็นหมู่มันจะได้บ่ ตาม ตามอยู่ ตามอยู่ข่อยว่า โอ้ย เอาอีหล่า หวัดดีแม่ลูก อันมันมีเบ็ดไปใส่เอานี่ มีลุ้นเลยเห็นบ่ แม่น มันดิ้นข้างนั้นข้างนี้อยู่ เดี๋ยวมื้อแลงข่อยสิพาใส่ ดอก ข่อยก็เลยเข้ามา เออ เฮ็ดไปนำ โซ่ไปนำเถาะเอ้ย เฮ็ดเวียกเฮ็ดงาน ล้าเมื่อยก็ หม่องใดสิต้มก็ลงง่าย หม่องใดแก่นๆ ก็ลงง่าย เอ้า ลูกสาวหล่าก็สิมาวนประมาณนี้ล่ะ เอาไปอยู่นี่ก็แล้วกัน มื้อแลงยังไปใส่นำกันเด้อครับ มันสิโดนเนาะ เย็นๆ กัน จ้า สวัสดีตอนข้าวแลงเด้อพี่น้อง เรียบร้อยแล้ว วัยรุ่นคุ้มเฮ็ด 46 คัน เอาแม่ตู้เอาถุงไข่นำนะเถาะ ถ้าจะได้ยามหลอก ยามเฮาใส่เดี๋ยวเฮาได้ยามเขาคืน ถ้าเทียมันสิบ่มีแนวใส่ ลุ้นนำกันครับ ลุ้นเบ็ดใหม่ มื้อนี้ว่าสิหมานบ่ เปลี่ยนคาว เปลี่ยนดวงพร้อมแม่นบ่ เปลี่ยนดวง เปลี่ยนคาวหรือแม่ตู้ แต่มันหมานเนาะ จะว่าบ่ ไปลกหญ้าไปก็คือยังบ่อนบ่ว่า บ่ว่าอยู่จักปลาอีหยังเด้ แม่ตู้ว่า โอ้ย ว่ามันเด็กน้อยบ่อน เราว่า อันนั้นเทื่อกันมาบ่อนอยู่รออัน ข้างหลังข่อยนั่นแหม ข่อยก็ตื่นเรื่อย อัน นี่อยู่ในน้ำเนาะ มาถามโจทย์เยอะที่ไม่ใหญ่บ่ ง่อมง่อมง่อมไปผู้เดียวกัน บัวเลยแม่ ปลาแม่ เกี่ยวอุ้มๆ มื้อนี้เปียงว่าติมื้ออื่น ดิ้นบัวบัว หาลางเทื่อแม่ตู้หันหลัง เอา อยู่หม่องใดล่ะ ว่าแต่มันพยรุ่นไปหยอก ข้อยว่ามันจะมีกันคนดึกก้อนดินไป ตาม บุ๋มแม่น อยู่ทางไหนเบิ่งส่อง นี่ละ ห้องใหญ่เฮานี่ แม่น อยู่ในห้องใหญ่เฮานี่ล่ะ ปลามันก็ออกมาบ่อนมานี่เนาะ ไปแกนอยู่ข้างในเขาสูงๆ นี่ ปลามันมาหมดเลย เดี๋ยวเบิ่ง ฝนตก ตกแดงหมดนี่ มันบืนไปทั่วแล้วเนาะ จะว่าบ่ แม่น เรียกใส่เป็นโตเลยเด้ นั่นติได้ปลาใหญ่ว่าติ แม่น เกี่ยว ปลาดุกใหญ่มาถือ ว่าสิบ่เกี่ยวคอเขาบุ้มๆ อยู่ติ เอาสิเป็นพี่น้อง มื้อแลงยังมายามกันเนาะ มื้อแลงมายามเนาะเถาะ มา เสียน้องไผก็มากับข่อย ข่อยมาก็ได้ เด้ เดี๋ยวมื้อแลงยังมายามกัน ไปนี่ละ ตรงอาลาดไปนี่ละ พุ้นละ โน่น ทางโคกกระเดาไปนำพุ้นละ มันสิค่ำ สามทหารเสือคือบ่เห็นขบกาแฟไปใส่ กาแฟเฝ้าหนูอยู่ เฝ้าเพียง ไป ใส่เบ็ดนำพ่อเด้อบักหน้าไป เอา แลงจั่งมายามนำกันเด้อจ้ะพี่น้อง แฟนคลับสู่หม่องสู่บ่อนน่ะพุ้น มาอีกแล้วฝนพุ้น แม่นพุ้นน่ะ ตกยังวะ ตั้งเข้าก้อนเมฆตั้งเส้าเงามาแล้ว ข่อยว่าบ่เหลือ เอฟซีทางลำปางลาวว่า โอ้ย เห็นดำนาแล้วบ่น้อ แล้วอยู่เด้อครับ แล้วแล้วจ้ะ หลายบ่อนก็ โอ้ย เห็นดำไฮ่ดำนาครับ แต่บรรยากาศคือพ้อตอนเป็นเด็กน้อยเพิ่นว่า ดีใจอันเด้ที่เพิ่นทักมาว่าดี อันเพิ่นคิดพ้อตอนเพิ่นเป็นเด็กน้อยเนาะ แม่น ที่ทางอเมริกาทางพุ้นเพิ่นก็มาโทรมาเล่นนำ อัน ที่เพิ่นอยู่อันลูก ชัยภูมิทางเกษตรสมบูรณ์พุ้น น้องน้อย ลูกน้อย ชื่อน้อยที่มีตู้ แม่น เล่า น้อย ชื่อน้อย อยู่อันประเทศอเมริกาว่า โอ้ย มักชีวิตบ้านๆ หาใส่เบ็ดใส่เป็น หาสาปูสาปลากินเด้ แม่ตู้ ปีใหม่ ขึ้น ปีใหม่ บ้าน เพิ่นสิมาเล่นนำนะ เด้ เอาแม่ตู้ข่อยใส่ข้าว จั่งมาเด้อจ้ะ หน้าหนาว เป็นบ่ได้เป็นฟ้าเป็นฝนเนาะ จะว่าบ่ พ่อรุ่น เดี๋ยวนี้มันไปยากมายาก ฝนตกอึมครึม ซึ่ง ครึมอยู่ ขี้ตมก็หลายเนาะ น้ำมันตื้อเท่าเรื่อยจังซี่แหละ กับบรรยากาศบ้านเฮา เฮาก็เป็นห่วงเพิ่นเนาะ แม่น อยากให้เพิ่นมาก็อยากให้เพิ่นสะดวกสบาย แม่น มาหน้าหนาวก็สิบ่ยากนำขี้ตมขี้หยังติ ไปง่ายมาง่ายแท้สิติ เอา มื้อแลงจั่งมาลุ้นนำกันเด้อ ว่าสิหมานบ่จ้ะ มื้อแลงนี่จักหน่อยก็สิยามนี่แม่ตู้ เอา เจ้าใส่ไปเด้อคันเฒ่า ใส่ข้าวเดียว บ่โดน ไอ้เฒ่ายามกลับคืน ได้ตัวนี้ตัวหนึ่ง เออ พอปิ้งตัว พอปิ้ง ตัวน้อยๆ จำนี่ล่ะ อันกระถินน้อยมักพ่อรุ่น ปิ้งแซ่บเลย แม่น ปลาเข็งเพิ่นมักปลาเข็งตัวน้อยๆ ปลาเข็งนา ไข่เด้อ มันหัวหลายคือจริงย้อนๆ พุ่นน่ะ น้องเบียร์ลูกมันน่ะ พอยามเบ็ดมัน นี่ พอยามเบ็ดกันลูก สวย นี่มันล่มซื่อๆ ติ โอ้ย โอ้ยเนาะ ปลาเข็ง ฮะ พร้อมงาม พร้อมปิ้ง ตัว โอ้ ตัวนี้ละเฒ่า ตัวนี้ละ ตัวขาวจนพรอยู่ปันเก็ก น้ำหลายดอกขาวเนาะ แม่น น้ำสาวคุณ ตัวนี้ละ สองตัว น้ำ เจ้าได้ถุงอันตะไคร้ปลามาแต่ไส อยู่ที่หน้านั่น ปลาคอใหญ่ตัวเจ้าว่ามันนั่นกินอยู่บ่ โอ้ย บางหันก็ยังสวบกบอยู่ เนี่ย สวบอยู่แถวใด นี่แถวนี้ล่ะ ค่อยๆ ลกไปลกไปมันก็สวบกบ มันแม่นปลาคอหรือปลาหยัง อาจสิปลาคอได้ดินแห้งๆ ปลาคอใหญ่ล่ะ มันบ่ไปใส่ดอกปลา มันบ่ไข่ออกมาง่ายดอก น้ำหลายๆ แต่ดอก น้ำสาว่ามัน สวบกบ มันน้ำกว้างๆ มันบ่ไข่หนีดอกปลา คันฝนบ่ตก น้ำบ่บืน น้ำบ่ไหลแฮง แบบนั้น น้ำบ่บืน บ่ผิด คิดว่าไม่ก็ได้ว่าสิ เอา เปลี่ยนเหยื่อไปพร้อม หนูเด้อเฒ่า โอ้ย ปลาเข็งน้อยคือเก่านั่นล่ะ ปลาเข็งพร้อมงาม ยกขึ้นโตขึ้นมาให้พี่น้องเบิ่งกันน่ะ พอปิ้งพอดี สามตัว สามตัวแล้ว ปิ้งอิ่มพุ่นเด้เนาะ โอ้ย บ่แล้วแม่ตู้ ไปรุ่นมาเร็วๆๆๆ ปลาหยัง เดี๋ยวมันดึงอยู่นี่ นี่ เฒ่า ปลาหยังดึง โอ้ย ปลาเข็ง โอ้ย เด้ตู้แล่นใส่อยู่หั่น ว่าปลาหยัง ปลาดุก ว่าปลาดุกปลาคอติ โอ้ย ตัวจำนี่ก็ได้ปิ้งก็เอาละแม่เฒ่า เราคำข้าวแลงกับหมานอยู่ เอาไอ้น้องไฟไปปิ้งกินแลง เสียงน้องไฟเห็มๆ ลงมา แม่ตู้ย่างมาเอาหมวก เห็นดึงอยู่ ปลาอีหยังบุ เห็นบ่พี่น้อง ดึงยุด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 อยู่นี่ เข้าเบ็ดจริงอยู่ นั่นน่ะ โอ้ย ได้แล้ว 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 ดีใจ ดีใจ เอ้ย นี่ปลาเข็งคือเก่า พ่อใหญ่รุ่น ถืกอีกแล้ว ปลาเข็งมาเอา ปลาเข็ง ย่างกลับขึ้นมาแหม ดึงอยู่วิบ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 อยู่ ข่อยว่าแม่นอันปลาอีหยัง แม่นๆ มาเอาเถาะ หมานแล้ว หมานแต่ปลาเข็ง เอาเปลี่ยนแหว่างหั่นละ ข่อยอัน แม่นย่างมา ข่อยว่าแม่นหยังวิบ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 อยู่ ข่อยดึงขึ้น เอามาปลดเอา เดี๋ยวให้พ่อใหญ่รุ่นปลดกันเด้อจ้ะ หลังแรกแหกมันครับพี่น้อง เดี๋ยวดีตอนเช้า มื้อคืนบ่ได้ฮอดมายามซ้ำ เอ้า แม่นหยัง เอ้า ปลาหยัง หลังแรกแหกมันคือเกี่ยวโลด โอ้ ปลาดุก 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 โอ้ เดี๋ยว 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 เจ้าตะเพิ่มว่าปลาดุกเด้อเฒ่า ขึ้นมาไกลน้ำก่อน มันตายแล้วบ่ ตาย โอ้ย โอ้ย บ่ได้มายามมื้อคืนพี่น้อง โอ้ย ถืกแต่เสียดายแท้ โอ้ย เสียดายจังได๋ บ่เสียไปไสอะ จักแล้วว่ามันตาย มันบ่สดเนาะ โอ้โห โอ้ย เกี่ยวกอเขาจนว่ากอเขาขาด กอเขาขาดเลยพี่น้อง หลังแรกแหกมัน ตายเหยียดชิงนิ่ง หนึ่งตัวหนึ่งเตี้ยม มื้อคืนว่าสิมายาม ยุงมันหลาย เลยบ่ได้มายามครับ ปลดเอาก่อน ปลดก่อนเด้อ นั่งหลับตามุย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 อยู่แท้ หาวนอนตื่นแต่เช้ามายามเบ็ดนำพ่อ เอ้ย มันบ่แม่นแต่เช้าแล้วเด้ สวยแล้วเด้เนี่ย ยังสิมาหาวอยู่ บ่อยากอายพี่น้องติ หลังที่สอง เหยียดชิงนิ่ง ปลาหยังล่ะเฒ่า ปลาเข็ง ตายเลย โอ้ย เฮามายามยามแลงจะไคเนาะ เพราะว่ามันยุงหลายนี่แหล้วเฒ่าเอ้ย มันเพิ่งเพื่อนรถยุงก็ได้ มาอยู่ หลายเลย บัดค่ำลงมาก็เฮ็ดนั่นเฮ็ดนี่ ข้อยก็รู้สึกว่าเมื่อย ปลดจะเข้าต่อ โอ้ย ไล่ที่สองพี่น้อง โอ้ ไล่ที่สาม ปลาเข็ง เจ้าปลดเอา โอ้ย เกี่ยวกับเขาลูกอุ้มเลยเถาะ ฮะ ปลาคอ โอ้ย เดี๋ยวเกี่ยวกับเขา โอ้โห โอ้โห โอ้ย เอาคักแท้ เอาไหม เอาไหม โอ้ย อย่าดึงแฮงเลยเถาะ คอเขาขาด ห้ามสะบัดนะมึง เอา นี่ เจ้าของงามนี่เนาะ มาแล้วพี่น้องเอ้ย เสร็จละ คือกินอยู่ในแท้ แท้ ใส่ครีมกันจะมีตู้ เอาไปเลย เดี๋ยว ใส่ครีมปากแหลมนี่ มันแล้ว มันแล้ว เดี๋ยวปลดจะเข้ากันเด้อ เอาไปเล่นปลดก่อนจ้ะ เอาบัดนี้ เรียบร้อย โอ้ ตัวงามๆ นี่เนาะเฒ่า พ่อต้ม พ่อป่น พ่อดีๆ นี่ ใส่ถุง มันแล้ว มันแล้วจ้ะ มันแล้ว มันแล้ว โอ้ ปลาเข็ง เงียบไงเลยพี่น้องเอ้ย นี่ล่ะ รุ่นปิ้งแซ่บ เอา เอา เถอะเนาะ ปลาเข็งหน้ามันก็ตัวซ้ำนี่ล่ะ โอ้ย อย่ามันวินเนาะนี่เนาะ อย่ามันหลุด โอ้ย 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 เบ็ด โอ้ย โอ้ย โอ้ยเนาะ เสียวนำ เบ็ดโป่ง เบ็ดใหม่ๆ อยู่ติ นั่นล่ะ ย่านอยู่เด้ ระวัง ยังเขาคือโกงของน้อง โอ้ย ปลาเข็งอีก เบ็ดโกงของน้อง ปันว่าของ ว่าของแท้ว่าติ เนาะ ปลดเอาเถาะ ปลาเข็งก็เอาปิ้งได้ แซ่บตัว ปลาเข็งบ้านเฮา โอ้ย รุ่นนั้น ซื้อนั่นกุ้งมา ซื้อตุ้มกุ้งมาครับ ถือว่าเถาะ เอา ถือแน่อยู่ ยกขึ้นมาให้พี่น้องเบิ่งกันนะ ถือแน่อยู่ มันบ่เห็นดอก มันมืด ต้องเอา มันมืด โคมา นั่นจังจามเอา อันซื้อมา อันหกอัน ก็เลยมาใส่ถิ่มไว้ ใส่อันกระบอกแล้วมันตาย ก็เลยว่าบ้า อีซี่มันว่าใส่นี่แบบนี้เพียง แม่น แม่แหม่มเห็นอันจออัน อันนี้ก็ ขวดโคก ขวดนี่ แม่แหม่มเลยว่า ไปซื้อเอาตุ้มกุ้งมาใส่ดีๆ ใส่ไว้ทานนั่น โอ้ย ขอบคุณเด้อแม่แหม่ม ข่อยลืมเอาหิน ก้อนหินน้อยยัดใส่คือแม่น้องไผ่แหม เอ้ย มันจัง จม ก็เพราะมันถ่วงน้ำลอยน้ำดอก บ่ได้ มันเลยบ่จม แม่นๆ ไป โอ้ย ปลาหยังล่ะ พ่อใหญ่รุ่นจะมาเกี่ยวกอเขาคักแท้ อย่าเพิ่ม ปลาตัวน้อย โอ้ เหยียดกิ่งนิ่ง ตัวน้อยๆ ก็ไปเกี่ยวกอเขาจนว่า โอ้ย ผมบอกว่า อยู่เนาะ มึง ปล่อยก็สำนึก ปลดเอา ปลดเอาเถาะ ตัวน้อยก็ตายแล้วต้องเอา เอาไปใส่เถาะ เบ็ดใส่ไว้นี่แหม ฮะ พุ้น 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 นี่ตู้ ใส่ พุ้น กลางหน้า พุ้น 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 ย่างไปเลย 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 ปลาอีหยังเลยนี่ โอ้ย เดี๋ยว โอ้ ปลาหยัง ปลาหยัง โอ้ย ลากออกไปนี่ ปลาหยัง จังหวะ ปลาหยังก็สิมาไกลแท้ โอ้ โอ้โห เอา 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 โอ้ย มา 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 ไปยันมัน ไปมัน ฉีกเลย เดี๋ยว ค่อยๆ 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 ลากออกไป โอ้ย หาน้ำ โอ้ ปลา มี น้ำ ตู้ หา ยองไกลแท้ บ่ยองไกลยังไง บ่ทันหอดปลา ท่านจังได๋ โอ้ สั่นลุ่มน้ำปลา ลากไปบักไกลหนึ่ง ไปย่านปลาดุก เห็นบัด ขึ้น ขึ้น เออ ได้แล้วบัด เอ้ย น้องเอ้ย มึงดู พากันโซหาเบ็ด นำหาเบ็ด บ่เห็น อยู่กลางคันนาพุ่น นี่ไง งามๆ พี่น้องเอ้ย เอา มีตู้รับโทรศัพท์ปะ งามๆ เอา ปลดได้แล้วบัดนี้ เอ้ย พี่น้อง กว่าสิปลดได้ ต้มแล้วตัวนี้ โอ้ย กลับวันนี้เลย ใส่ถุง ใส่ถุงเขา เริ่มมันแล้ว จะฝืนว่าเป็นน้องเจ้าของแล้ว บ่ทันใส่ถุง ใส่ถุง โอเค นั่น เอาใส่ นั่น โอ้ย พี่น้องเอ้ย งาม มันแล้ว ปลาคอ ปลามาจากคลองเดเนียบูนี่ ไป บาดนี่ บาดที่นี่ยังบ่นอ บาดที่นี่ยังบ่นอ ยังบ่นอ เกี่ยวอุ่มๆ เลยพี่น้องเอ้ย มึงดู เกี่ยว เกี่ยวแน่แท้ ผมคาต้นเขา เจ้าล้มบ่ล่ะมีตู้ โอ้ย สองขอ โอ้ย ปลายังเขาบ่ทันหูแล้ว ปลาดุก ลักษณะนี้ปลาดุก ดุก ปลาคอ ดุก โอ้ โอ้ เอาแล้วเด้อ มาแล้ว นี่ เริ่มมาแล้วพี่น้องเอ้ย ปลาดุกตัวใหญ่ๆ งามๆ ปลาดุกไล่สอง ตัวแรกตาย เอาไปรุ่นปลดจะฆ่ามันพี่น้อง ไปรุ่นหลังนี่เกี่ยวลูกอมอยู่ อีกแล้ว โอ้ ก้นทอ ก้นทอ อีหยังเนาะ ก้นทอกลางทุ่ง กลางทุ่ง ก้นทอ เอาอยู่เด้อ เกี่ยวกับเกี่ยวเนี่ย แต่บัดนี้เอา ดูเด้อปลา อยู่ ปลาหยัง อยู่ เจ้าจังได้เดียว โอ้ย เห็น เอาบ่อยู่ บ่ มึงติงอยู่ เจ้าก็ลงไปในน้ำโลดเปียง บ่ลงไปดอก ไว้ปลดเอาเนี่ย ปลาอีหยังล่ะเนาะ บัดนี้ไปเกี่ยวคักเกี่ยวเนี่ย แต่นี่ปลาดุกขันเป็นสิ ปลาขนบก ปลาเข็ง โอ้ ปลาดุก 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 โอ้ย ต้นเขาก็ลกเลยนั่น เห็นบ่ โอ้ บ่ มันเกี่ยวซื้อ เดี๋ยวเขาว่ามัน ลกแล้วก็เน็บเลย โอ้ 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 ปลาดุกตัวงาม เอาละ เดี๋ยวมันเลยพี่น้องเอ้ย สีนี่แม่ มันเป็นคลองน้ำไหล มันเป็นคลองน้ำไหล จับดีๆ โอ้ อยู่ในบ่ ก็บ่ในปานใดเด้ โอ้ มันขึ้นมายามสิคัก มันวิ่นหลายไหม ว่าตอนใส่ใหม่ๆ ยามเพิ่นมีแต่อัน ปลาเข็ง ปลาเข็งน้อย แหนปลาเข็งมันหาวตะเวนยังวะ ซ้ำเด็กน้อยนั่นแหละ จับดีๆ หาวตะเวน เดิกมาหิวนอนตัว ปลาใหญ่ก็หากินรอบดึก เอา กดได้บ่ เอา แล้ว บ่ กดกัน บ่ ได้ เด้อ หักเนี่ย เอา มันแล้วปลาดุกสองตัวแล้วบ่แม่นติ สามตัวนี้เด้ เออ ตายหนึ่ง เป็นสอง บ่แม่นสิเป็นโลมันสิเป็น โอ้ย เป็นโลแล้ว มัน โอ้ โลกว่าแล้ว จุยว่าเป็นโลเนาะมีนี่ เออ โลกว่า มัน เกี่ยวลุ่มๆ แถว ๆ มันอีหลีอยู่ที่นี่ โอ้ ปลาหยัง ปลาหยัง เดี๋ยว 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 โอ้ ปลาดุก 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 โอ้ ปลาดุกแล้ว ปลาดุก นี่ โอ้ย มาแล้วพี่น้องเอ้ย ตัวงาม ปลาดุก มาแล้ว มาแล้ว พี่น้องเอ้ย มึงดู เดี๋ยวพี่รุ่นปลดจะข้าวกันเอา ลาบ หือ ลาบใส่กันกล้วย ได้แล้ว เดี๋ยว บางตัวก็ได้ใส่ครีมมันว่ามันกินเลย บางตัวก็ปลดง่าย ไป มัน โอ้ย อย่าไปลืมจิ้มครีมเลย ถึงรุ่น อีกแล้ว โอ้ย เป็นไรพี่น้องเอ้ย ค่อยปลดออกนี่ อยู่ทางผุนมีตุกมันเนี่ย โอ้โห จุ่มลุ่ม น้องเห็นบ่ ไปยัง โอ้ เท้า ปลาคอ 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 เอาแม่ ตัวบ่ใหญ่คือตัวนั้น ตัวเท่ากันละ อ๋อ มันมีตัวน้อยตัวใหญ่เนาะเท้า มาบ่แม่ เอา จะต้มว่าได้เด้อ บ่ทันวิดน้ำ ได้แล้ว ฮอดปานนี้ หมานแล้ว พอดี พองาม โอ้ย เต็มๆ เลยงาน มันเป็นคลองน้ำเด้อพี่น้อง น้ำสิไหลลงไปนี่ ปู๊ด ไปลงฮอดหนอง ฮอดแก่งทางโน่นพี้ก็ขึ้นไประยะ 2 กิโล มันแต่น้ำไหล ถ้าน้ำมันลงมา คลองนี้ยังไหลล้วนๆ อยู่ หมานแล้ว หมานแล้ว พออยู่กินอยู่ดอกคันเป็น เอ้ย วัยรุ่น สุดท้ายท้ายสุดพี่น้อง เบ็ดจนว่าอันเกี่ยวแล้วอ้าวเลย โงกคล่อง ปลาอีหยังล่ะ ปลาไหล ปลาไหล โอ้ นี่ตู้เหยียดกิ่งนิ่งเลยนี่ โอ้ เกี่ยวคักเกี่ยวแน่ เมื่อยามคืนมึงสิว่าตายเขาไม่ตู้นี่ ตายติ แน่นจริงเลย เหยียดกิ่งนิ่งเลยพี่น้องเอ้ย ตายก็บ่มีหยัง มีตู้แนวแซ่บ เอ้ย ไปหมดก่อได้ก่อเขาก่อน นิ่งๆ เลย โอ้ ครบเลยเด้ ฮอดปลาไหลบัดนี้ ผลสุดท้าย ดู เอาขึ้นมาปลดข้างเทิง เอาขึ้นให้พี่น้องมันก็หนังนั่นเปิ้น ถือว่างามอยู่ ไปปลด พ่อปิ้งพ่อออม ไป ไปขึ้นไป เบิดแล้ว ขั้นสุดท้ายแล้ว เฮาขั้น โอ้ย ว่าแต่คือลืมบอกกัน คือพ่อว่าเจ้าของเบ็ดเหมือนมันถือเสย โอ้ย นี่แหละหมูป่นแซ่บๆ นี่ มันหน่อย หน่อยมันงามนี่ ออมงามนี่ อันเพิ่นว่าแม่นเบ็ดเพิ่นเบิด ว่าเบิดเพิ่นนะ เดี๋ยวมาเฮ็ดกองของน้องอยู่ โอ้ย สนุก เออ ลืมเป็นเด้อเฒ่า ฮอด 40 เจ้าต้องเอาอัน 48 พะยางแหม 46 ขั้น มัดเบ็ดไว้แหม วัยรุ่น มัดไว้วางอยู่ในมัน มัดไว้ขั้นมันนั่นแหละ ว้าย คันเสียมันสิเห็นยางหรือ โอ้ คือเนาะ โอ้ย หัวคิดดีไว้อย่างนี้เด้อได้ มัดให้มันแดงห้อยๆๆ คือเจ้าไม้อัน พุ่มไว้ โอ้ เอาให้เพิ่นปลดก่อนเด้อจ้ะ ไว้น้ำฟังยังแม่น เอาปลดก่อนเด้อ มันเข้าในติเนี่ย ลึกๆ พี่ โอ้ย เอาปลดก่อน ไปชิมปลดก่อนเด้อจ้ะ ปลาคอตัวบ่ใหญ่แต่ว่ากินลงลึก ปลดเรียบร้อยแล้ว มันเป็นสงสัยอยู่ อันเบ็ดคันหนึ่งสิเสียอยู่ห้องพุ่น นำหา สิไปนำเบิ่งเบ็ดก่อน เป็นเบ็ดรวมกันที่ข้าวก่อน ไป เจ้าใส่จักขั้น 46 ขั้น ยกขึ้นให้พี่น้องเบิ่งแหน่ โอ้ 2 โลกว่า 83 แล้วพี่น้องเอ้ย ยังนั่น หนักตึงๆ อยู่นี่ ไป นำหาเบ็ดก่อนติ แม่น นำหาเบ็ดก่อน ครบบ่เบ็ดอะ พะยรุ่น ครบอยู่ นำหาเบ็ด หลงหม่องซื่อๆ พี่น้องเอ้ย หลงหม่อง เบิ่งรุ่นก็สิเอาอันผ้าแดงมามัดไว้อยู่ ล้วนประเทศว่าสิจับยากมีตู้เอ้ย พี่น้องเฮาเบิ่ง พี่น้องเบิ่ง 3 โลก็คักละข้อยว่า ถ้าปลาดุกก็สามสี่ตัว หนึ่ง สอง สาม สี่ สี่ตัว ห้าตัวพี่น้อง ถือว่าหมานครับนี่ เออ ปลาเข็ง ถือว่าหมานอยู่ครับ ได้สมหวนสมควรอยู่ ที่ปลาดุกตัวมันตายตัวแรก จะได้คั่วไว้แต่เฒ่าตัวตาย นั่น ยังไงก็ขอบคุณแฟนคลับสุหม่องสุบ่อนแล้วครับ ขอบคุณพี่ๆ น้องๆ ที่ติดตามอีสานบ้านน้อย ก็ขออยู่ดีมีแฮงร่ำรวยกันสุขคนเด้อครับ เช้านี้มื้อนี้พะยรุ่นก็มีตู้ครับ สวัสดีครับ จ้า สวัสดีเด้อพี่น้อง จ้า หมานคัก ได้หลาย 3 โลพุ่นละคือ ปลาคอ ปลาเข็ง ปลาดุก สุแนวปลา พะยรุ่นขอคั่นรายการพ่อแม่พี่น้องจัก 30 วินาทีก่อนเด้อครับ นี่ครับ หมูแดดเดียวของพ่อน้อยซอยเดิมครับ หมูแดดเดียวทอดใหม่ๆ หอมๆ พี่น้อง รสชาติสุดยอดอีหลีครับพี่น้อง รสชาติกลมกล่อม สุดยอดครับ รับประกันครับ เพียงแพ็ค 120 บาทครับพี่น้อง สนใจแอดไลน์นี่เด้อครับนี่ แอดพ่อน้อย 123 ครับ หรือสั่งได้ที่ลิงก์ใต้คลิปนี้นะครับ อย่าลืมอุดหนุนซอยพ่อน้อยซอยเดิมนี่เด้อครับพี่น้อง